నేటి సంచికలో సిరివెన్నెల సీతారామ శాస్త్రి గారి గురించిన కొన్ని విశేషాలు, వారు రచించినటువంటి కొన్ని చిత్రగీతాలను పాడుకుందాము. సిరివెన్నెల సీతారామ శాస్త్రి గారి జననం మే 20 తారీఖు చెంబేలు అనే గ్రామంలో జన్మించినారు. తెలుగు సినిమా మరియు తెలుగు నాటక రంగంలో తన రచనలకు ప్రసిద్ధి చెందిన భారతీయ కవి మరియు గేయ రచయిత. 1986లో అదే పేరుతో వచ్చిన చిత్రానికి పాటలు రాసిన తర్వాత ఆయన సిరివెన్నెల అనే రంగస్థల పేరును పొందారు. దక్షిణ భారత గేయ రచయితలు అత్యధికంగా చేసిన రచనలకు శాస్త్రి 11 నంది అవార్డులు మరియు 6 ఫిల్మ్ఫేర్ సౌత్ అవార్డులతో సహా అనేక అవార్డుల్ని అందుకున్నారు. 2020 వరకు ఆయన 3000 కంటే ఎక్కువ పాటలకు సాహిత్యం చేశారు. 2019లో కళలు మరియు సౌందర్య శాస్త్ర రంగానికి ఆయన చేసిన కృషికి భారతదేశంలో 4వ అత్యున్నత పౌర పురస్కారం అయినటువంటి పద్మశ్రీని వీరు అందుకున్నారు. ఇక సిరివెన్నెల సీతారామ శాస్త్రి గారు పొందినటువంటి పౌర గౌరవాల గురించి మనం తెలుసుకుందాం. వీరికి వచ్చినటువంటి పద్మశ్రీ, నంది అవార్డుల గురించి. ఇక ఉత్తమ గేయ రచయితగా సిరివెన్నెల సినిమాలో వీరు రచించినటువంటి విధాత తలపున అనే పాటకు గాను 1986లో ఉత్తమ గేయ రచయిత అనే నంది అవార్డును గెలుచుకున్నారు. 1987లో శృతి లయలు సినిమాలోని తెల్లవారదేమో స్వామి అనే పాటకు గాను ఉత్తమ గీత రచయిత నంది అవార్డును గెలుచుకున్నారు. అలాగే 1988లో రిలీజ్ అయినటువంటి స్వర్ణ కమలం సినిమాలోని అందెల రవమిది పదములదా అనే పాట రచించినందుకు గాను ఉత్తమ గీత రచయిత అవార్డును పొందారు. అలాగే 1993లో రిలీజ్ అయినటువంటి గాయం అనే సినిమాలోని సురాజ్యమవలీని స్వరాజ్యం ఎందుకని అనే పాటకు గాను ఉత్తమ గీత రచయిత అవార్డు గెలుచుకున్నారు. నెక్స్ట్ శుభలగ్నం చిలుక ఏ తోడు లేక ఎటే పమ్మ ఒంటరి నడక అనే పాటకు గాను 1994 సంవత్సరంలో ఉత్తమ గీత రచయిత అవార్డు పొందారు. తర్వాత 1996లో రిలీజ్ అయినటువంటి ఉత్తమ గీత రచయిత అవార్డుని శ్రీకారం సినిమాలోని మనసు కాస్త కలత పడితే అనే పాటకు పొందారు. అలాగే ప్రేమ కథా సినిమా 1999లో రిలీజ్ అయింది. దేవుడు కరుణిస్తాడని అనే పాటకు కూడా ఉత్తమ గీత రచయిత అవార్డును పొందారు. ఇక 2005 సంవత్సరంలో చక్రం సినిమాలోని జగమంత కుటుంబం నాది అనే పాటను రచించి ఉత్తమ గీత రచయిత అవార్డును పొందారు. తర్వాత దక్షిణాది ఫిల్మ్ఫేర్ అవార్డులు కూడా ఎన్నో గెలుచుకున్నారు. ఇంకా అవన్నీ చెప్పుకోవాలంటే ఇలాంటి ఎపిసోడ్లు ఎన్నైనా చాలవు. అలాంటిది వారి ప్రతిభ. వారికి మనస్ఫూర్తిగా జోహార్లు అందిస్తూ వారిని స్మరిస్తూ ఈ సంచికను కొనసాగిద్దాము. ధన్యవాదాలు. సిరివెన్నెల గారు రచించినటువంటి ఈ అర్థవంతమైన సాహిత్యం ఉన్న పాటతోని ప్రారంభం చేద్దాము. ఈ ఒక్క పాటలో మొత్తం జీవితాన్నే కళ్ళ ముందు ప్రతిబింబచేసేలా చేశారు. జీవితం అంతా మన కళ్ళ ముందు ప్రతిబింబించేలా ఉంది. సీతారామ శాస్త్రి గారికి ఇవే మన జోహార్లు. ఒకసారి విందామా నా గళంలో. నీ ప్రశ్నలు నీవే ఎవ్వరో బదులివ్వరుగా, నీ చిక్కులు నీవే ఎవ్వరూ విడిపించరుగా, ఏగాలో నిన్ను తరుముతుంటే అల్లరిగా, ఆగాలో లేదో తెలియదంటే చెల్లదుగా, 10 నెలలు తనలో నిన్ను మోసిన అమ్మైనా అప్పుడో ఇప్పుడో కనను అంటుందా, 10 నెలలు తనలో
నిన్ను మోసిన అమ్మైనా అప్పుడో ఇప్పుడో కననే కనను అంటుందా. ప్రతి కుసుమం తనదే అనదే విరిసే కొమ్మైనా గుడికో జడకో సాగనంపక ఉంటుందా. బతుకంటే బడి చదువా అనుకుంటే అతి సులువా. పొరపడినా పడినా జాలిపడదే కాలం మనలాగా. ఒక నిమిషం కూడా ఆగిపోదే నువ్వొచ్చేదాకా. అలలుండని కడలేదని అడిగేందుకే తెలివుందా. కలలుండని కనులేవని నిత్యం నిదరోన్మందా. గతముందని గమనించని నడిరేయికి రేపుందా. గతితోచని గమనానికి గమ్యం అంటూ ఉందా. వలపేదో వల వేస్తుంది, వయసేమో అటు తోస్తుంది. గెలుపంటే ఏదో ఇంతవరకు వివరించే రుజువేముంది. సుడిలో పడిపతినావా చెబుతున్నది వినలేవా. పొరబాటున చేజారిన తరుణం తిరిగొస్తుందా. ప్రతి పూటొక పుటగా తన పాఠం వివరిస్తుందా. మన కోసమే తనలో తను రగిలే రవి తపనంతా కనుమూసిన తరువాతన పెను చీకటి చెబుతుందా. కడతేరని పయనాలెన్ని పడదోచిన ప్రణయాలెన్ని అని తిరిగే ఛాయా చరిత పుటలు వెనుచూడ కౌరికే జతలు. తమ ముందు తారలకు స్మృతుల చితులు అందించాలా ప్రేమికులు. ఇది కాదే విధిరాత అనుకోదేం ఎదురీత. ఇది కాదే విధిరాత అనుకోదేం ఎదురీత. 10 నెలలు తనలో నిన్ను మోసిన అమ్మైనా అప్పుడో ఇప్పుడో కననే కనను అంటుందా. ప్రతి కుసుమం తనదే అనదే విరిసే కొమ్మైనా గుడికో జడకో సాగనంపక ఉంటుందా. బతుకంటే బడి చదువా అనుకుంటే అతి సులువా. పొరబడినా పడినా జాలిపడదే కాలం మనలాగా. ఒక నిమిషం కూడా ఆగిపోదే నువ్వొచ్చేదాకా. ప్రాణం ఎప్పుడు మొదలైందో తెలుపగల తేదీ ఏదో గుర్తించేందుకు వీలుందా. ప్రణయం ఎవరి హృదయంలో ఎప్పుడు ఉదయిస్తుందో గమనించే సమయం ఉంటుందా. ప్రేమంటే ఏమంటే చెప్పేసే మాటుంటే ఆ మాటకు తెలిసేనా ప్రేమంటే. అది చరితలు సైతం చదవని వైనం, కవితలు సైతం పలకని భావం, సరిగమలెరుగని మధురిమ ప్రేమంటే. దరిదాటి ఉరకలు వేసే ఏ నదికైనా తెలిసిందా తనలో ఈ ఉరవడి పెంచిన తొలి చినుకేదంటే. సిరిపై ఎగిరే వరకు చేనుకు మాత్రం తెలిసిందా తనలో కనిపించే కళలకు తొలి పిలుపేదంటే. ఘల్ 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 ఘల్. ఆకాశం తాకేలా వడగాలై నేల అందించే ఆహ్వానం ప్రేమంటే. ఆరాటం తీరేలా బదులిచ్చే గగనల్లా వినిపించే తడిగానో ప్రేమంటే. అణువణువును మీటే మమతల మౌనం పద పదమంటే నిలువదు ప్రాణం ఆ పరుగే ప్రణయానికి శ్రీకారం. దాహల్లో మునిగిన చివురు
ప్రేమంటే. మేఘల్లో నిద్రపోయిన రంగులు అన్నీ రప్పించి మాగాణి ముంగిట పెట్టే ముగే ప్రేమంటే. తరలి రాద తనే వసంతం తన దరికి రాని వనాల కోసం. నమ్మకు ఈరేని అరే కమ్ముకో వచ్చిన ఈ మాయని. ఎవరో ఒకరు ఎప్పుడో అప్పుడు, ఎవరో ఒకరు ఎప్పుడో అప్పుడు నడవరా ముందుగా అటో ఇటో ఎటో వైపు. నువ్వేమి చేశావు నేరం, నిన్నెక్కడంటింది పాపం, చినబోకుమా. అలనాటి రామచంద్రుని కన్నింట సాటి ఆపలనాటి బాలచంద్రుని కన్నా అన్నిట మేటి. అలనాటి రామచంద్రుని కన్నింట సాటి ఆపలనాటి బాలచంద్రుని కన్నా అన్నిట మేటి. అనిపించే అరుదైన అబ్బాయికి మనువండి తెలుగింటి పాలసంద్రం కనిపించిన కూన. శ్రీహరి ఇంటి దీపమల్లే కనిపించిన జాణ. అటువంటి అపరంజి అమ్మాయిని కనరండి. ఆ జగమంత కుటుంబం నాది, ఏకాకి జీవితం నాది. చుక్కలే తెచ్చి ఇవ్వనా అంది నీ మీద నాకున్న ప్రేమ. కొత్తగా ఉంది బొత్తిగా నమ్మలేనంత ఈ వింత ధీమా. జంటగా వెంట నువ్వుంటే అందడా నాకు ఆ చందమామ. అందుకే నాకు నువ్వంటే మాటలో చెప్పలేనంత ప్రేమ. పంచుకున్న ముద్దులో ఇలా పడి పెంచుకున్న మత్తులో పడి మతే చెడి. గాలితో చెప్పడి మన మొదటి గెలుపు ఇదని. చక్రవర్తికి విధి బిత్తగత్తెకి బంధువవుతానని అంది మని మని. అమ్మ చుట్టము కాదు అయ్య చుట్టము కాదు అయినా అన్నీ అంది మని మని. పాడుతున్నది ఎదమురళి రాగచరితరగల మృదురవళి. తూగుతున్నది మరులవని లేత విరికులుకుల నటనగని. వేల మధుమాసముల పూల దరహాసముల మనసులు మురిసెను లలిత ప్రియ కమలం విరిసినది. నిజంగా ఒక్కటే నిజం రహస్యం తెలిసే నీ క్షణం. ప్రపంచం పరమ వికృతం ముసుగు తీసి చూస్తే. అసత్యం సహజ సుందరం అనంతం దాని వైభవం. అబద్ధం కరిగిపోయే నా బ్రతుకే సాగదంతే. మాటంటే మాటేనంట కంటపడ్డ నిజమంతా అంట. రుజువంటూ దొరికిందంటే గంటగొట్టి చాటేస్తూ ఉంటా. సిన్ని సిన్ని కోరికలడగా శ్రీనివాసుడు నన్నడగా. అన్నుల మిన్న అలమేల్ మంగై అతని సన్నిధి కొలువుంటా. నేలవైపు చూసి నేరం చేసావని నీలి మబ్బు నిందిస్తుందా వాన చినుకుని. గాలి వెంట వెళ్ళే మారో మానుకోమని తల్లి తీగ బంధిస్తుందా మల్లె పువ్వుని. ఏమంత పాపం ప్రేమ ప్రేమించటం ఇకనైనా చాలించమ్మా వేధించటం. చిలిమై కురిసే సిరివెన్నెలవా క్షణమై కరిగే కలవా. నువ్వే నువ్వే కావాలంటుంది పదే పదే నా ప్రాణం. విన్నారు కదా,
మన సిరివెన్నెల సీతారామ శాస్త్రి గారి కలం నుండి జాలువారినటువంటి మధురమైన సినీ గీతాల్ని ఇంతటితో ఈ కార్యక్రమాన్ని ముగిద్దాము. మరొక్కసారి వారి జయంతి సందర్భంగా పాడినటువంటి పాటల్ని మీరందరూ ఓపికగా విన్నందుకు మీ అందరికీ ధన్యవాదాలు.